Welcome to Premoda's Art of Cooking. ఈరోజు రెసిపీ చికెన్ ఫ్రై ఏ విధంగా చేస్తే మరింత టేస్టీగా ఉంటుందో చూపిస్తాను నేను. ముందుగా చికెన్ని ఉప్పు పసుపు వేసి వాటర్తో శుభ్రం చేసుకొని ఉంచాలి. చికెన్ శుభ్రం చేసిన తర్వాత మ్యారినేట్ చేయడం కోసం రెడీ చేయాలి. సరిపడినంత సాల్ట్ వేయాలి, పావు స్పూన్ పసుపు వేయాలి, కారం 1 స్పూన్ వేయాలి, నిమ్మకాయ రసం వేసి అంతా కలిసేలాగా కలపాలి. మ్యారినేట్ చేయడం కోసం పెరుగు కూడా యూజ్ చేసుకోవచ్చు. నేను ఇక్కడ పెరుగు యూజ్ చేయలేదు. అంతా కలిసేలాగా కలిపిన తర్వాత మూత పెట్టి గంట సేపు నాననివ్వాలి. గంట అయిన తర్వాత స్టవ్ ఆన్ చేసి స్టవ్ మీద ప్యాన్ పెట్టాలి. ప్యాన్లో 3 స్పూన్స్ ఆయిల్ వేయాలి. ఆయిల్ వేడెక్కిన తర్వాత పచ్చిమిరపకాయ ముక్కలు వేసి వేగనివ్వాలి. కరివేపాకు వేసి వేగనివ్వాలి. మ్యారినేట్ చేసి ఉంచిన చికెన్ ముక్కలు వేసి వేగనివ్వాలి. మూత పెట్టి ఉంచితే చికెన్ ముక్కలు బాగా మగ్గుతాయి. చికెన్లో నుంచి వచ్చిన నీళ్ళంతా ఇంకిపోయి బయటికి నూనె కనిపించేంత వరకు మూత పెట్టి ఉంచాలి. ఈ విధంగా అయ్యేంత వరకు మూత పెట్టి ఉంచాలి. మధ్య మధ్యలో మూత తీసి కలపవచ్చు. ఈ విధంగా నూనె బయటికి కనిపించిన తర్వాత అల్లం వెల్లుల్లి పేస్ట్ 1 స్పూన్ వేసి వేగనివ్వాలి. అల్లం వెల్లుల్లి పేస్ట్ పచ్చివాసన పోయేంత వరకు వేగనివ్వాలి. కూర అంతా కూడా మీడియం ఫ్లేమ్లోనే పెట్టి చేసుకుంటే కూర మంచి టేస్టీగా ఉంటుంది. పచ్చివాసన పోయిన తర్వాత 1 గ్లాస్ నీళ్ళు పోయాలి. కూర అంతా కూడా ఒకసారి కలిపి మూత పెట్టి ఉంచాలి. కూర అంతా బాగా ఉడికే వరకు మూత పెట్టి ఉంచాలి. మధ్య మధ్యలో కూర కలుపుతూ చెక్ చేస్తూ ఉండాలి. ముక్కలు బాగా ఉడికినాయా లేదా అని. ముక్కలు పట్టుకుంటే మెత్తగా ఉంటే ఉడికిపోయినట్టే. అవసరమైతే మళ్ళీ నీళ్ళు పోసి ఉడికించాలి. ఇప్పుడు ఇంకా ముక్కలు ఉడికిపోయినాయి. మసాలా పొడి వేయాలి. ఈ మసాలా పొడి నేను స్పెషల్గా తయారు చేశాను. 4 లవంగాలు, 2 దాల్చిన చెక్క, 2 యాలక్కాయలు, షాజీరా పావు స్పూను గసగసాలు, 2 స్పూన్ల ధనియాలు, సోంపు పావు స్పూను, జీడిపప్పులు 15 అన్నీ వేయించి మెత్తగా పొడిలా అయ్యేలాగా గ్రైండ్ చేసుకున్న మసాలా పొడి ఇది. మసాలా పొడి వేసి అంతా కలిసేలాగా కలిపి బాగా వేగనివ్వాలి. మీడియం ఫ్లేమ్లోనే పెట్టి చేయాలి. కూర అంతా కూడా శుభ్రంగా వేగిపోయింది. కొత్తిమీర వేసి ఇంకా స్టవ్ ఆఫ్ చేసి దించేయడమే. అయిపోయిందండి. చూసారా, బాగుంది కదా. టేస్ట్ కూడా చాలా బాగుంటుందండి. మీరు కూడా ట్రై చేస్తారు కదా. అంతేనండి, టేస్టీ అయిన చికెన్ ఫ్రై రెడీ. నా ఛానల్ని సపోర్ట్ చేయడానికి లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, బెల్ ఐకాన్ ప్రెస్ చేయడం మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో.